떡볶이 시키길 잘했지. 자, 이거 내가 눈을 붙여야 된다. 너 그림. 내가 눈 붙여줄게. 나 이거 제일 기다렸던 거야, 이거. 이게 요즘 핫템이야. 이게 뭐야? 이렇게 하면은 아. 이렇게 하면 아. 볼륨이 엄청 생긴대. 뿌리 볼륨? 어. 이거 무슨 누구 코에 붙여? 나 다시 시켜야겠다. 근데 맛있어 보이네. 다리 진짜 귀여워. 아, 진짜 예뻐. 진짜? 응. 좀 산에서 수납장. 안 들어가면? 봐봐. 근데 괜찮다. 여기다 놓을 거야. 제 아, 좋다, 좋다, 좋다. 이게 사이즈 더 높다. 이게 더 높았거든. 진짜 괜찮다. 훨씬 편하겠다. 다 여기다 넣을 거니까 하나에. 뚜껑인데. 김밥 먹어봤어? 아, 내 핸드폰이구나. 아, 이거 나 핸드폰이야. 이렇게 앉으니까 또 어색하네. 김밥 어때? 얼음 김밥 진짜 상쾌해. 한거야? 담백 매콤해. 너무 맛있다. 이거 설명했어. 너 상추가 좋아. 로메인이라는데? 좋아. 나 로메인 상추 좋아해. 맛있어 같지? 응. 야, 코코 팔만 조금만 더. 잘 맞아? 단추 4초? 딱 맞아. 아, 예쁘다. 코코 어때? 코코 선물. 감사합니다, 에리사. 진짜 감사합니다. 이거 팔면 있으니까 더. 그치? 팍팍 뿌려도 돼. 괜찮아? 응. 나 후추 좋아해. 이거 후추 이쯤 되면 또 내일 연락해. 이렇게 기름이 흐르는 쪽. 트위를 펼치. 맞아. 트리를 펼쳐서 모양을 잡아줘야 돼. 오. 전구를 먼저 해? 이거 팀 펼친다. 이렇게 하면 안 돼. 안에서 또 파이프에 제 트리가 돼야 돼. 아, 이렇게? 꺾어. 꺾어서 이렇게. 그리고 이렇게. 뭐야? 아, 가겠다. 야! 이거 오너머치야! 먹었어? 지금 장난감인 줄 알고 듣고 있어. 오.
기다려. 사건은 2012년 4월. 선생님, 그좀 수상한 건이 하나 있는데요. 금이 지급된 것도 확인이 있었습니다. 또 있었다는데 33번 말고. 아파. 저기서 얘는 귀여워. 미쳤어. 이게 그래, 맞아. 하나야? Hi, I'm wondering where I can find. Hello, I just wanted to let you know that we don't need the cleaning services today. 나가기 왜 전에 가냐, 방을 좀 나. 청소해달라고 어차피 아니면 이거 정리를 해줄 수 It's just the first pebble down the mountain. Soon, it's an avalanche. 세이지는 스타라이트가 무너지는 건 시간 문제라며 그녀만 처리하면 너 다시 불러? 다시 아플래? 불러. 일로. 나한테 운명의 와가지고 진정한 불러. 자신으로 돌아가기 위해 걸로 과거의 지나가냐, 걸로 트라우마를 해치우려 누가 합니다. 엄마 말고. 음.